إن الحمد لله نحمده ونستعينه ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، ކިތާބު ޞިޔާމުގަ އަޅުމެންނާއެކީގަ މި ޕްރޮގްރާމުގަ މިވާ ޙަދީޘަކީ ދިގު ޙަދީޘެއް. ޢަބްދުﷲ ބިން ޢަމްރު ބިން އަލްޢާޞް ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާވެގެން އައިސްފައިވާ ޙަދީޘެއް. އިމާމް ބުޚާރީ އަދި މުސްލިމް އެ ދެބޭކަލުންގެ ޞަޙީޙުގަ ގެންނަވާފައިވާ ޙަދީޘެއް. މި ޙަދީޘްގަ މިއަންނަނީ، عن عبد الله بن عمرو بن العاص رضي الله عنهما قال: أخبر النبي صلى الله عليه وسلم أني أقول: والله لأصومن النهار ولأقومن الليل ما عشت. فقال النبي صلى الله عليه وسلم: أنت الذي قلت ذلك؟ فقلت له: قد قلته بأبي أنت وأمي يا رسول الله. قال: فإنك لا تستطيع ذلك، فصم وأفطر، وقم ونم، وصم من الشهر ثلاثة أيام، فإن الحسنة بعشر أمثالها، وذلك مثل صيام الدهر. قلت: إني لأطيق أفضل من ذلك. قال: فصم يوما وأفطر يومين. قلت: إني لأطيق أفضل من ذلك. قال: فصم يوما وأفطر يوما، فذلك صيام داود عليه السلام، وهو أفضل الصيام. قلت: إني لأطيق أفضل من ذلك. فقال: لا أفضل من ذلك. رواه البخاري ومسلم. އަދި މި ޙަދީޘްގަ މިއަންނަނީ ޢަބްދުﷲ ބިން ޢަމްރު ބިން އަލްޢާޞް ރަޟިޔަﷲ ޢަންހު، މި ކަލޭގެފާނަކީ މި ޒުވާން ޞަޙާބީއެއް، ޖޯޝާ ވަރުހުރި ޒުވާން ޞަޙާބީއެއް. އެކަލޭގެފާނު މި ވިދާޅުވަނީ، والله لأصومن النهار ولأقومن الليل ما عشت. ﷲ ގަންދީ ބުނަމޭ، ތިމަންނަ ދިރިހުރިހާ ހިނދަކު، ދިރިހުރިހާ ހިނދަކު ތިމަންނަ ރޯދަ ހިފާނަމޭ، އަދި ރޭގަނޑު އެއްކޮށް ރޭއަޅުކަން ކުރައްވާނަމޭ. އެކަލޭގެފާނު ވިދާޅުވަނީ، ﷲ ގަންދީ ހުވާ ކުރައްވަނީ. މި ޚަބަރު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިވިވަޑައިގަންނަވަނީ. އެކަލޭގެފާނުގެ ޞަޙާބީން ކުރެ ޞަޙާބީއެއް މި ޚަބަރު އެކަލޭގެފާނަށް ފޯރުކޮށްދެނީ. މި މިނެން أخبر النبي صلى الله عليه وسلم أني أقول. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޚަބަރު ކުރެވުނޭ، ޚަބަރު ދެއްވި ފަރާތެއް ނޭނގެ، އެކަލޭގެފާނުގެ ޞަޙާބީން ކުރެ ޞަޙާބީއެއް ތިމަންނަ މިހެން ބުނާ ކަމަށް އެކަލޭގެފާނަށް ޚަބަރު އިވިވަޑައިގެންނެވިއޭ. ދެން އެކަލޭގެފާނު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަބްދުﷲ ބިން ޢަމްރު ބިން އަލްޢާޞް ގެންނަވާފަ މި ޙަދީޘް ކުރައްވަނީ، فقال النبي صلى الله عليه وسلم: أنت الذي قلت ذلك؟ ތިބާ އެހެން ބުނިން ހެއްޔޭ؟ ދިރި ހުރިހާ ހިނދަކު ރޯދަ ހިފާ، ކޮންމެ ދުވަހަކު ރޯދަ ހިފާނަމޭ، އަދި ކޮންމެ ރެޔަކު އެއްކޮށް ރޭއަޅުކަން ކުރާނަމޭ، މިހެން ބުނިން ހެއްޔޭ؟ فقلت له، ތިމަންނަ ދެންނެވީމޭ، قد قلته بأبي أنت وأمي يا رسول الله. އޭ ﷲގެ ރަސޫލާ، ކަލޭގެފާނަށްޓަކާ އަހަރެންގެ މަންމަޔާ ބައްޕަ ފިދާ ކުރަމޭ، ތިމަންނަ އެގޮތަށް ބުނީމޭ. އެއްބަސްވެވަޑައިގަންނަވަނީ އެ ޚަބަރަށް. قال، އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، فإنك لا تستطيع ذلك. ތިބާއަކަށް އެކަމެއް ކުޅަދާނަ ވެގެނެއް ނުވާނެ. فصم وأفطر، ރޯދަ ވެސް ހިއްޕަވާށި. ރޯދަ ނުހިއްޕަވާ ދުވަސް ވެސް ހުންނަވާށޭ. މާނައަކީ ރޯދަ ހިފާފަ، ރޯދަ ދޫކޮށްލާށޭ. އެއްދުވަހު ރޯދަ ހިފާފަ، އަނެއްދުވަހު ރޯދަ ދޫކޮށްލާށޭ. ނުވަތަ ރޯދަ ހިފާށޭ. وقم ونم، ރޭގަނޑުގަ ނިދާށޭ. އަދި ރޭގަނޑުގަ ރޭއަޅުކަން ވެސް ކުރައްވާށޭ. وصم من الشهر ثلاثة أيام. އަދި ކޮންމެ މަހެއްގެ ވެސް ތިން ދުވަސް، ތިން ދުވަސް ރޯދަ ހިފާށޭ. އަދި މަހުގެ މުރާދަކީ ޢަރަބި މަސް ނުވަތަ ހިޖުރީ މަސް. އަޅުގަނޑުމެން މި ކިޔާ މުޙައްރަމް، ޞަފަރް، ރަބީޢުލް އައްވަލް، ރަބީޢުލް އާޚިރު، މި ޝައްވާލް، ޛުލްޤަޢިދާ، މި މައްސަރުތައް. ކީރިތި ޤުރުއާނާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން މައްސަރުތައް އައިސް ކަމުގަ ވާނަމަ، ރޯދަ ހިފުމާ، ޒަކާތް ނެރުމާ، މި ހުރިހާ ކަމެއް މި ބިނާވެގެން ދަނީ ހިޖުރީ މައްސަރުތަކަށް، އިނގިރޭސި މައްސަރުތަކަށް ނޫން، ހިޖުރީ މައްސަރުތަކަށް. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިރުޝާދު ދެއްވަނީ، ކޮންމެ މަހަކުވެސް ތިން ދުވަހު ރޯދަ ހިފުމަށް. އެއަށްފަހު އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ، فإن الحسنة بعشر أمثالها. ހެޔޮކަމުގެ މިސާލަކީ 10 ހެޔޮކަމެއް. މާނައަކީ ކޮންމެ ހެޔޮކަމެއް ﷲ ތަޢާލާ 10 ގުނަ ކުރައްވޭ. وذلك مثل صيام الدهر. އޭގެ މާނަޔަކީ ތިން ދުވަހު ކޮންމެ މަހެއްގެ ރޯދަ ހިފާފި ކަމުގަ ވާނަމަ، އެއީ މުޅި އަހަރު ދުވަހުގެ ރޯދަ ފަދައޭ. قلت، ޢަބްދުﷲ މި ވިދާޅުވަނީ، إني لأطيق أفضل من ذلك. ތިމަން ތިޔަށްވުރެ މާ ގިނައިން ރޯދަ ހިފުމުގެ ކުޅަދާނަކަން އެބަހުއްޓޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، فصم يوما وأفطر يومين. އެއްދުވަހު ރޯދަ ހިފާފަ، އަނެއް ދެ ދުވަހު ރޯދަ ދޫކޮށްލާށޭ. قلت إني لأطيق أفضل من ذلك. ޢަބްދުﷲ މި ވިދާޅުވަނީ، ތިމަންނަ ތިޔަށްވުރެވެސް މާ ރަނގަޅަށް ކަންތައް ކުރުމުގެ ބާރު ކުޅަދާނަކަން ތިމަންނަށް ލިބިގެންވޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، فصم يوما وأفطر يوما. އެއްދުވަހު ރޯދަ ހިފާށޭ، އަނެއްދުވަހު ރޯދަ ދޫކޮށްލާށޭ. وذلك صيام داود عليه السلام. އެއީ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ރޯދައެއް. ދާވޫދު ޢަލައިހިއްސަލާމް ﷲ ތަޢާލާގެ ނަބިއްޔެއް، އެކަލޭގެފާނު ރޯދަ ހިއްޕެވި ގޮތެއް އެއީ. وهو أفضل الصيام. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ އެއީ އެންމެ މާތް ރޯދައެއް. قلت إني لأطيق أفضل من ذلك. ޢަބްދުﷲ މި ވިދާޅުވަނީ އެކަލޭގެފާނުގެ ހުރި ޖޯޝާ ފޯރިއެއްގެ ސަބަބުން، ހެޔޮކަންތައްތައް ކުރުމަށް ހުރި ޖޯޝާ ފޯރިއެއްގެ ސަބަބުން ވިދާޅުވަނީ، ތިމަންނަ ތިޔަށްވުރެ މާ ގިނައިން ރޯދަ ހިފުމުގެ ކުޅަދާނަކަން ތިމަންނަ ގައިގަ އެބަހުއްޓޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا أفضل من ذلك. އެއަށްވުރެ ހެޔޮ ގޮތެއް ނުވޭ. އެކަލޭގެފާނު މި ދެންނެވީ އެންމެ ފުރަތަމަ ކޮންމެ މަހަކުވެސް ތިން ދުވަހު ރޯދަ ހިފުމަށް، ތިން ދުވަހު ރޯދަ ހިފުމަށް ޢަބްދުﷲ މި ވިދާޅުވަނީ، ތިމަންނަ ތިޔަށްވުރެ މާ ގިނައިން ރޯދަ ހިފިދާނެ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، އެއްދުވަހު ރޯދައަށް ހުރެފަ، އަނެއް ދެ ދުވަހު ރޯދަ ދޫކޮށްލާށޭ. އެއަށްފަހު ޢަބްދުﷲ މި ވިދާޅުވަނީ ތިޔަށްވުރެސް ބޮޑަށް ކުރުމުގެ ކުޅަދާނަކަން އެބަހުއްޓޭ. އެހިނދު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިރުޝާދު ދެއްވަނީ، އެއްދުވަހު ރޯދައަށް ހިފުމަށްފަހު، އެއްދުވަހު ރޯދަ ހިފުމަށްފަހު، އަނެއްދުވަހު ރޯދަ ދޫކޮށްލާށޭ. އަދި މިއީ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ރޯދައަކީ. ﷲ ތަޢާލާގެ މާތް ނަބިއްޔާ ދާވޫދު ޢަލައިހިއްސަލާމް ރޯދަ ހިއްޕެވި ގޮތަކީ މިއޭ. މިއަށްވުރެ މަތިވެރި ގޮތެއް، މާތް ގޮތެއް ރޯދަ ހިފުމުގަ ނެތޭ. އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ. އަދި އިމާމް ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފައިވާ ޙަދީޘް އެހެން ރިވާޔަތެއްގައި މި އަންނަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘް ކުރައްވަނީ، لا صوم فوق صوم أخي داود عليه السلام شطر الدهر، صم يوما وأفطر يوما. މާނަޔަކީ، ތިމަން ކަލޭގެފާނުގެ އަޚާ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ރޯދައަށްވުރެ ވަކި މާތް ރޯދައެއް ނުވޭ، އެއްދުވަހު ރޯދަ ހިފުމަށްފަހު އަނެއްދުވަހު ރޯދަ ދޫކޮށްލާށޭ. އާދެ، ދެންވެސް އަޅުގަނޑުމެންނާ އެކީގަ މިވާ ޙަދީޘަކީ ޢަބްދުﷲ ބިން ޢަމްރު ބިން އަލްޢާޞް ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާޔަތް އައިސްފައިވާ ޙަދީޘެއް. މި ޙަދީޘްގަ މިއަންނަނީ، عن عبد الله بن عمرو بن العاص رضي الله عنهما قال: قال رسول الله صلى الله عليه وسلم: إن أحب الصيام إلى الله صيام داود عليه السلام، وأحب الصلاة إلى الله صلاة داود عليه السلام، كان ينام نصف الليل ويقوم ثلثه وينام سدسه، وكان يصوم يوما ويفطر يوما. البخاري ومسلم. އަދި މި ޙަދީޘްގަ މިއަންނަނީ ޢަބްދުﷲ ބިން ޢަމްރު ބިން އަލްޢާޞް ރަޟިޔަﷲ ޢަންހުމާ މި ވިދާޅުވަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވިއޭ، إن أحب الصيام إلى الله صيام داود عليه السلام. ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ރޯދައަކީ ދާވޫދު ޢަލައިހިއްސަލާމް ހިއްޕެވި ރޯދައެއް. وأحب الصلاة إلى الله صلاة داود عليه السلام. އަދި ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ނަމާދަކީ ދާވޫދު ޢަލައިހިއްސަލާމު ކުރެއްވި ނަމާދެއް. كان ينام نصف الليل. އެކަލޭގެފާނު ރޭގަނޑުގެ ދެބައިކޮށްފަ އެއްބައި ވަންދެން ނިދި ކުރައްވޭ. ويقوم ثلثه. އަދި އެއަށްފަހު ރޭގަނޑުގެ ތިންބައިކޮށްފަ އެއްބައި ވަންދެން ނަމާދު ކުރައްވޭ. وينام سدسه. އަދި ރޭގަނޑުގެ ހަބައިކޮށްފަ އެއްބައި ވަންދެން އެކަލޭގެފާނު އަނެއްކާވެސް ނިދި ކުރައްވޭ. وكان يصوم يوما. އެކަލޭގެފާނު އެއްދުވަހު ރޯދަ ހިއްޕަވޭ. ويفطر يوما. އަނެއްދުވަހު ރޯދަ ދޫކޮށްލައްވޭ. ބުޚާރީއާ މުސްލިމް ރިވާ ކުރައްވާފަ ޙަދީޘެއް. އަދި މި ޙަދީޘުން އެނގެންދެނީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ޢަމަލުތަކުގެ ތެރޭގަ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލުތަކެއް ވާކަން. އެގޮތުން ރޯދައިގެ އެންމެ މަތިވެރިކަން ބޮޑުވެގެންވާ ގޮތަކީ، އެންމެ މަތިވެރި ގޮތަކީ، އެންމެ ޘަވާބު ގިނަ ގޮތަކީ ދާވޫދު ޢަލައިހިއްސަލާމް ހިއްޕެވި ރޯދަކަން. އެއީ އެއްދުވަހު ރޯދަ ހުރުމަށްފަހު އަނެއްދުވަހު ރޯދަ ދޫކޮށްލުންކަން. އަދި ހަމަ އެގޮތަށް ނަމާދު ކުރުމުގައިވެސް އެންމެ މާތް ގޮތަކީ އެއީ ދާވޫދު ޢަލައިހިއްސަލާމް ކުރެއްވި ނަމާދުކަން، އެއީ ރޭ އަޅުކަންކަން. އެކަލޭގެފާނު ނަމާދު ކުރެއްވި ގޮތަކީ كان ينام نصف الليل. كان ينام نصف الليل ގެ މުރާދަކީ އޭގެ ދެބައިކޮށްފަ އެއްބައި. އެހެންވީމަ ހަގަޑިއިރު ވަންދެން އެކަލޭގެފާނު ފުރަތަމަ މި ނިދި ކުރައްވަނީ. ويقوم ثلثه. ދެން އެއަށްފަހު އެކަލޭގެފާނު ރޭގަނޑުގެ ތިންބައިކޮށްފަ އެއްބައި ވަންދެން ނަމާދު ކުރައްވަނީ. އެހެންވީމަ އެ 12 ގަޑިއިރު ކަމުގަ ބަލައިފި ކަމުގަ ވާނަމަ 4 ގަޑިއިރު ވަންދެން އެކަލޭގެފާނު ނަމާދު ކުރައްވަނީ. އެއަށްފަހު وينام سدسه، އަނެއްކާ އެކަލޭގެފާނު ނިދި ކުރައްވަނީ ހަބައިކޮށްފަ އެއްބައި. އެއީ 12 ގަޑިއިރު ކަމުގަ ބަލައިފި ކަމުގަ ވާނަމަ 2 ގަޑިއިރު. އެ މުޅިއެކު އެކަލޭގެފާނު ނިދި ކުރައްވަނީ 8 ގަޑިއިރު ވަންދެން، 4 ގަޑިއިރު ނަމާދު ކުރައްވުމުގަ. އެއީ މުޅި ރެޔަކީ 12 ގަޑިއިރު ކަމުގަ ބަލައިފި ކަމުގަ ވާނަމަ. ދެން ވެސް މި ޙަދީޘަކީ ހަމަ ރޯދައިގެ މަތިވެރިކަން ބަޔާންކުރުމަށް ގެނެސްފައިވާ ޙަދީޘެއް. އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ކިބައިން ރިވާޔަތް ގެނެސްފައިވާ ޙަދީޘެއް. މި ޙަދީޘްގަ މިއަންނަނީ، عن أبي هريرة رضي الله عنه قال: أوصاني خليلي رسول الله صلى الله عليه وسلم بثلاث، صيام ثلاثة أيام من كل شهر، وركعتي الضحى، وأن أوتر قبل أن أنام. رواه البخاري ومسلم. އިމާމް ބުޚާރީ އަދި މުސްލިމް އެ ދެބޭކަލުންގެ ޞަޙީޙުގަ ގެންނަވާފައިވާ ޙަދީޘެއް. މި ޙަދީޘްގަ މިއަންނަނީ، އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނުގެ ޚަލީލް، ތިމަންކަލޭގެފާނުގެ މިތުރާ، ޞާޙިބާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިމަންކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވިއޭ ތިން ކަމަކަށް. ފުރަތަމަ ކަމަކީ، صيام ثلاثة أيام من كل شهر، ކޮންމެ މަހެއްގަވެސް ތިން ދުވަސް ރޯދަ ހިފުމަށް. وركعتي الضحى، އަދި ޟުޙާ ނަމާދުގެ ދެ ރަކުޢަތް ކުރުމަށް. وأن أوتر قبل أن أنام، ނިދުމުގެ ކުރިން ވިތިރި ކުރުމަށް ތިމަންކަލޭގެފާނަށް ވަޞިއްޔަތް ކުރެއްވިއޭ. އެންމެ ތިން ކަމަކަށް މި ވަޞިއްޔަތް ކުރައްވަނީ އަބޫ ހުރައިރާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އަދި މި ޙަދީޘްތަކުގެ އަލީގަ އަޅުގަނޑުމެންނަށް މި އެނގެންދަނީ، އެންމެ ހެޔޮ ރޯދަޔަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަޚާ ދާވޫދު ޢަލައިހިއްސަލާމް ހިއްޕެވި ރޯދަކަން. އެކަލޭގެފާނު ސިފަކޮށްދެނީ ތިމަންކަލޭގެފާނުގެ އަޚާ، އެއީ ނަބީކަމުގެ ގޮތުން ތިމަންކަލޭގެފާނުގެ އަޚާ ދާވޫދު ޢަލައިހިއްސަލާމް ހިއްޕެވި ރޯދަކަން. އެންމެ މަތިވެރި ރޯދަޔަކީ އެއީ އެއްދުވަހު ރޯދަ ހިއްޕެވުމަށްފަހު އަނެއްދުވަހު ރޯދަ ދޫކޮށްލުން. އަދި ހަމައެގޮތަށް އަޅުގަނޑުމެންނަށް މި އެނގެންދަނީ މި ޙަދީޘްތަކުގެ އަލީގަ ކޮންމެ މަހެއްގަވެސް ތިން ދުވަހު ރޯދަ ހިފުމަކީ ސުންނަތްވެގެންވާކަން. އެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކުން ވެސް މިކަން ފެންނަން އެބަވޭ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މި އެނގެންދަނީ މި ޙަދީޘްގެ އަލީގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޮންމެ މައްސަރެއްގަވެސް ތިން ދުވަހު ރޯދަ ހިފުމަށް އިރުޝާދު ދެއްވާފައިވާކަން. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާގެ އަރިހުން ރިވާޔަތް އައިސްފައިވޭ، އެކަމަނާ ވިދާޅުވަނީ، އެކަލޭގެފާނު ބައެއްފަހަރު މަހުގެ ފެށޭ ހިސާބުން، އަނެއްބައިފަހަރު މަހުގެ މެދުތެރެއިން، އަނެއްބައިފަހަރު މަސް ނިމޭ ހިސާބުން މި ރޯދަތައް ފުރިހަމަ ކުރައްވާކަން. މަދުވެގެން ތިން ދުވަހު ރޯދަ ހިފުން ސުންނަތްވެގެންވޭ. އަދި މި ހަނދުމަހުގެ 13، 14، 15ގަ އަޅުގަނޑުމެންނަށް މި ރޯދަ ހިފިދާނެ. ނުވަތަ މިދެންނެވި ގޮތަށް ހަމަ އެކި ހަފްތާތަކުގެ ވަކިވަކިން ބަހާލައިގެން ކަމުގަ ވީނަމަވެސް އަޅުގަނޑުމެންނަށް މި ރޯދަތައް ހިފިދާނެ. ހަމައެގޮތަށް އަޅުގަނޑުމެން މި ޙަދީޘްގެ އަލީގަ މި އެނގެންދަނީ ﷲ ތަޢާލާގެ ދަރުމަވަންތަވެރިކަން. މި ޙަދީޘްގަ މި އަންނަނީ ކޮންމެ މަހަކު ތިން ދުވަހު ރޯދަ ހިފައިފި ކަމުގަ ވާނަމަ، މުޅި އަހަރު ދުވަހު ރޯދަ ހިފި ފަދައޭ. އެ ﷲ ތަޢާލާ ކޮންމެ ހެޔޮކަމެއް 10 ގުނަ ކުރައްވާ. އެހެންވީމަ ތިން ދުވަހުގެ ހެޔޮކަން، ތިން ދުވަހުގެ ރޯދަ، އެއީ 30 ދުވަހުގެ ރޯދަ. އެހެންވީމަ ކޮންމެ މައްސަރެއްގަވެސް ތިން ދުވަހު ރޯދަ ހިފައިފި ކަމުގަ ވާނަމަ، އެ މައްސަރު އެއްކޮށް ރޯދަ ހިފި ފަދަ. އެއީ ކޮންމެ ހެޔޮކަމުގެ މުރާދަކީ، ނުވަތަ ކޮންމެ ހެޔޮކަމެއް ﷲ ތަޢާލާ 10 ގުނަ ކުރައްވާތީވެ. އެހެންކަމުގަ ވާނަމަ މުޅި މައްސަރުގަ އޭނަ ރޯދަ ހިފުނީ، އަދި އެގޮތަށް ކޮންމެ ތިން ދުވަހު ކޮންމެ މަހަކު ރޯދަ ހިފާ ކަމުގަ ވާނަމަ، އޭނަޔަށް މުޅި އަހަރު ދުވަހުގެ ރޯދަ ހިފުމުގެ ޘަވާބު ލިބިގެންދާނެ. އަދި ހަމައެގޮތަށް އަޅުގަނޑުމެންނަށް މި ޙަދީޘްގެ އަލީގަ މި އެނގެންދަނީ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިރުޝާދުތަކުގެ ތެރެއިން ވަރަށް މަތިވެރި އިރުޝާދުތަކެއް. އެއީ އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނުގެ ޚަލީލް، މިތުރާ، ޞާޙިބާ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ތިން ކަމަކަށް ވަޞިއްޔަތް ކުރެއްވި. އޭގެ ތެރެއިން މި އަންނަނީ ކޮންމެ މައްސަރެއްގަވެސް ތިން ދުވަހު ރޯދަ ހިފުން، އަދި ޟުޙާ ނަމާދު ކުރުން، ޟުޙާ ނަމާދު ކުރުން، އަދި ނިދުމުގެ ކުރިން ވިތިރު ކުރުމަށް. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، ޟުޙާ ނަމާދަކީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްތަކުގެ އަލީގަ އެބަ އެނގޭ، ޟުޙާ ނަމާދަކީ 360 ޞަދަޤާތް ކުރުން ފަދަ. މާނައަކީ ކޮންމެ ދުވަހު ޟުޙާ ނަމާދު ކުރާ މީހާ އޭނަ 360 ޞަދަޤާތް ކުރި ފަދަ. އެއީ އެގޮތަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްތަކުގެ އަލީގަ، ނުވަތަ ޙަދީޘެއްގަ އައިސްފަ ވާތީވެ. ޟުޙާ ނަމާދަކީ އެއީ ވަރަށް މަތިވެރި ނަމާދެއް. ހަމަ އެގޮތަށް މި އަންނަނީ ނިދުމުގެ ކުރިން ވިތުރި ކުރުމަށް. އަދި ޢިލްމުވެރިން ވިތުރި ކުރެވޭނެ ޙާލަތްތައް، ކުރުން މާތް ޙާލަތްތައް ބަޔާން ކުރައްވާފައިވޭ. އެގޮތުން މި ޙާލަތުގަ ޢިލްމުވެރިން ވިދާޅުވަނީ، އޭނަޔަށް ބޮޑަށް ޔަގީން ކުރެވެނީ، އޭނަޔަށް ބޮޑަށް ބެލެވެނީ، އޭނަ ވިތުރި ކުރަން ހޭ ނުލެވިދާނެ ކަމަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އޭނަޔަށް ބޮޑަށް އައުލާކަން ބޮޑުވެގެން ވަނީ ވިތުރި ކޮށްގެން ނިދުމަށް ކަމަށް. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ބައެއް ޞަޙާބީންނަށް ރޭގަނޑުގެ ފަހުބައިގަ ވިތުރި ކުރުމަށް އަމުރު ކުރެއްވި، އަނެއް ބައި ބޭކަލުންނަށް ނިދުމުގެ ކުރިން ވިތުރި ކުރުމަށް އަމުރު ކުރެއްވި. މި ޙަދީޘްތައް އެއްކޮށްލުމުން އެނގެނީ އެއީ އެމީހެއްގެ ޠަބީޢަތާ އެއްގޮތްވާ ގޮތުގެ މަތިން ނުވަތަ އެމީހަކަށް ފަސޭހަވެގެންވާ ގޮތަށް، އޭނަޔަކީ ގަދަ ނިދި ނިދާ މީހެއް ކަމުގަ ވާނަމަ، ގަދަޔަށް ނިދާ މީހެއް ކަމުގަ ވާނަމަ، އަދި ވިތުރި ކުރުމަށް ހޭނުލެވިދާނެ ކަމަށް ވާނަމަ، އޭނަގެ ޙައްޤުގަ އެންމެ ރަނގަޅު ގޮތަކީ އެއީ ވިތުރި ކޮށްގެން ނިދުން. އަދި ހަމަ އެގޮތަށް އަޅުގަނޑު މި ޙަދީޘްގެ އަލީގަ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ، މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އިރުޝާދުފުޅުން ބައެއްފަހަރަށް އެންމެ ހެޔޮކަންތައްތައް ބަޔާން ކުރެއްވުމަށް ފަހުގަވެސް، އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކުން އެކަން ނުފެނިގެން ހިނގައިދާނެ ކަމަށްޓަކާ. އެކަން އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތަކުން އެކަން ނުފެނިދާނެކަން އަޅުގަނޑުމެންނަށް މި ޙަދީޘްތަކުގެ އަލީގަ އެބަ އެނގިގެންދޭ. އެމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އިރުޝާދު ދެއްވަނީ އެންމެ ހެޔޮ ރޯދައަކީ، އެއީ ދާވޫދު ޢަލައިހިއްސަލާމް ހިއްޕެވި ރޯދައެއް. އެ ރޯދައަކީ ދެ ދުވަހުން އެއްދުވަހު ރޯދަ ހިފުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙާލަތަށް ބަލާލުމުން، އެކަލޭގެފާނުގެ ސީރަތަށް ބަލާލުމުން، އަޅުގަނޑުމެންނަށް އެބަ އެނގިގެންދޭ އެގޮތުގަ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ރޯދަ އެކަލޭގެފާނު ނުހިއްޕަވާކަން، ނުހިއްޕަވާކަން އަޅުގަނޑުމެންނަށް އެނގިގެން އެބަދޭ. އެހެންވެ ޢިލްމުވެރިން ވިދާޅުވަނީ، އެކަލޭގެފާނު އެގޮތަށް ޢަމަލު ނުކުރެއްވީ އެންމެ ހެޔޮކަންތައްތައް ބަޔާން ކުރެއްވުމަށްފަހުގައިވެސް އެންމެ ހެޔޮކަމެއް ދޫކޮށްލެވިދާނެކަން މަޞްލަޙަތެއް އޮތްކަމުގަ ވާނަމަ، އޭގެ ސަބަބުން މަޞްލަޙަތެއް އޮތްކަމުގަ ވާނަމަ، އެންމެ ހެޔޮކަންތައްތައް ދޫކޮށްލެވިދާނެ ކަމަށް. އެހެންވެ އެކަލޭގެފާނު އެންމެ ހެޔޮކަންތައްތަކީ އެންމެ ހެޔޮ ރޯދައަކީ ދާވޫދު ޢަލައިހިއްސަލާމްގެ ރޯދަކަން ބަޔާން ކުރުމަށްފަހުގައިވެސް އެގޮތަށް ޢަމަލު ނުކުރެއްވީ އުއްމަތުގެ ކަންތައްތަކާ އުޅުމަށްޓަކާ. އެކަލޭގެފާނު އުއްމަތުގެ ޤާއިދު އެކަލޭގެފާނަކީ، އުއްމަތުގެ ކަންތައްތައް ހިންގެވުމަށްޓަކާ އެ މަޞްލަޙަތަށްޓަކާ އެކަލޭގެފާނު އެންމެ ރަނގަޅު ގޮތް އެ ދޫކޮށްލެއްވީ. އާދެ، ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް މި އެނގިގެން ދަނީ، އަޅުގަނޑުމެންނަށް މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތަކުން ހެޔޮކަންތައްތަކުގެ ދޮރު ހުޅުވާލައްވާފާ ކަމަށް. ހެޔޮކަންތައްތަކުގެ ދޮރު މިވަނީ ހުޅުވިގެން. ހެޔޮކަންތައްތައް ވަރަށް ގިނަ. އަޅުގަނޑުމެންގެ ތެރެއިން ހެޔޮކަމަށް އެދިގެން އަންނަ މީހާ އޭނަ ކުރާނެ ކިތަންމެ ބައިވަރު ހެޔޮކަންތައްތައް މިވަނީ އެކަލޭގެފާނުގެ އިރުޝާދުތަކުގަ އެކުލެވިގެން. އެހެންވެ އެކަލޭގެފާނުގެ ސުންނަތުގަ ހިފާފި މީހެއް ކަމުގަ ވާނަމަ، އެކަލޭގެފާނުގެ އިރުޝާދުގަ ހިފާފި މީހެއް ކަމުގަ ވާނަމަ، އޭނަ ވެގެންދާނީ ބާއްޖަވެރިންގެ ތެރެއިންކަން ހަމަ ކަށަވަރު. هذا، سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.